ইলা অইলে আর একদিন আইতাম। খানি কম অইলে আইতে শরম করতাম। না, খানি অইতো না, খানি অইতো না। খানি বেশ অইলে শরম লাগে না। আইতে শরম। আসসালামু আলাইকুম। আজকে আমরা আইছি নতুন একটা জাগাত, নয়াগ্রাম, দলছড়াত। ইনো আর জীবনে আইছি না। বাইক চালাইতে চালাইতে বউত দূর অই আরি, বাক্কা টাইম লাগছে আইতে, প্রায় 2 ঘন্টা লাগি গেছে আইতে। তো ইনো আইয়া খানি ইতা তুমার বিন্দাস, চা, চাউই, এরপরে বরই, শরবত, আরো কিতা কিতি মোটামুটি খানি। বউত্তা খাইয়া আর বউত্তা এখনো খানির বাকি রইছে। আমরা কইছি একটা একটা করি খাই। আর আজকে নাটক একটা মানে থুড়া আলাদা অইবো, অন্য রকমর থাকবো। নাটকটাত আমরার নিচে পিছে কুদ্দুস চা বওয়াত। তাইন কুদ্দুস, আব্দুল কুদ্দুস। তো তাইন তানর ড্রেস আপ করতরা। আর আজকে জাকারিয়া ভাইও আইছইন, আপনারার ডিমান্ড জাকারিয়া ভাই লাগে। তো জাকারিয়া ভাইও আইছইন, আজকে নাটকটা বউত মজা অইবো। আর বাকি সারা আছইন বারে, সবর লগে ইনশাল্লাহ কথা করাইয়া দিয়ার। কুদ্দুসর ড্রেসিং কমপ্লিট অইলো। ও লুকুস, তাইন ড্রেসিং করছইন, ড্রেসিং। কুদ্দুস, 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 লুকুস শেষ এখন। এক সিন মাত্র করছি আমরা। হ্যাঁ। মাঝখানো আবার খানিও অই গেছে। Get up change করি দিছি, লুঙ্গি আতো এখন। অত সময় লুঙ্গি নিচে লাগাইল আছিল। ইফজাল আজকে খুব মনমরা হিসাবে বওয়াত। মনমরা নায় রে, আমার হকলতা নিছইন গিয়া, আমার বড় ভাইয়ে জাগা জমিন সব নিছইন গিয়া, আমি এতিম অইয়া বই রইছি। পারিবারিক একটা টেনশন আছে তার, বুঝছইন তো? আমি নতুন আইছি, আমারে তো ইনশাআল্লাহ চিন পাইবা, আমি পাথারকান্দি তানিয়া এন্টারপ্রাইজর মালিক। জাকারিয়া ভাইর লগে আমরা এখন একবার আপনাইন্তরে সাক্ষাৎ করাইলিয়ার, আর নাটকও দেখবা, complete first to last নাটকও তাইন আছইন। সবর মনর আশায় পুরো অইলো, আমরারও অইলো। এখন জাকারিয়া ভাইর ধারো যাও, ইফজাল। চেয়ারম্যান সাব, জাকারিয়া ভাই কিচ্ছু কইন। হ্যালো, আসসালামু আলাইকুম অডিয়েন্স, ভালা আছো সারা নানি? তো আজকে একটা নাটক কমপ্লিট অইছে। তাইন তো বাক্কা 2-3 দিন থাকি একটা শুটিং চলের, আজকে মোটামুটি কমপ্লিট অইছে। বউত ভালা একটা নাটক, সোশ্যাল মেসেজও আছে, কমেডিও আছে, এন্টারটেইনমেন্ট আছে, it's a complete combo নাটক। যখন রিলিজ অইবো আপনারা দেখবা, ডেফিনেটলি আপনারার ভালা লাগবো, ভালা মেসেজ আছে নাটকও। আর একটু ব্যস্ততার মাঝে বেশি টাইম দিতে পারি না। আর আপনারার সবর মায়া মহব্বতে আমরার চ্যানেলটা যেন অতটুকু গ্রোথ অইছে, তো ইটার লগে সবরে মানে thank you so very much. আর বাকি ইফজালে কইবা। তো আপনারা মাত অইলো বেশ বেশ করি দেখবা, আমরার তিনটা চাইরটা চ্যানেল পেজও আছে, বরাক কণ্ঠ ফেসবুক পেজ, আর বরাক কে নিউজ, এরপরে বিকে ব্লগ, আর আমরার তো স্পেশালি অইলো বরাক কণ্ঠ। তো বেশ বেশ করি শেয়ার করবা, লাইক করবা, এরপরে কমেন্ট করবা। আর এখন আমার বড় ভাইয়ে কিচ্ছু কইবা। কও। আসসালামু আলাইকুম। আজকে একটা নাটক কমপ্লিট অইছে, বউত হেরান অইছি আমরা, বউত দূরই আইছি, বুঝছইন নি? আর আপনারা আমার নাটক দেখবা, আর অন্যরেও লিংক দিবা পাঠাইয়া যে নাটক দেখার লাগি কইবা, বুঝছইন নি? ঠিক আছে, আর আমরা আইছি এখন মানে প্রায় বর্ডার এরিয়ার ধারো, দলছড়া থাকি ইটা প্রচুর ভিতরে। বউত তাইন তাইন কষ্ট করছইন, যার বাড়িত আমরা শুটিং করছি, তানরে আমি দেখাইয়ার। ও তাইন আছইন, তাইন আমরার সব ভিডিও দেখইন, আর স্পেশালি তাইন আমরারে ইনভাইট করছইন যে তানর বাড়িত গিয়া শুটিং করার লাগিয়া আমরা আইছি। এখন তাইন কিচ্ছু কইবা। বউত ধরনর মেহমানদারি করছইন, ইতা কত সময় পরে পরে খানি আর খানি কিতা কইতাম। আর এখন আমরা মনে করছি খানি শেষ, কইয়া যাইতাম কি, কইন না, আরো কিতা খানি না, আবো শেষ নাই। আর বাকি সবে বেশ বেশ করি শেয়ার করবা। দোয়া করবা, দোয়া করবা আমার ভাইর লাগি। ধন্যবাদ। ধন্যবাদ।